성수와 플레이스를 가다 보면 항상 줄 서 있는 집이 있어서 궁금해서 가봤습니다. 빵집 이름은 자연도고 소금빵만 판매하고 있습니다. 소금빵 4개에 한 세트 12,000원. 12,000원? 조금 놀랐습니다. 분위기만 보면 왜 이 돈 주고 여기서 빵을 사 먹나 그걸 또 알 수 있었습니다. 빵을 받자마자 집에 가서 먹어야지 그러면서 그냥 가져가시는 분이 많아서 설명 좀 드리겠습니다. 집에 가서 먹으면 버터가 액상으로 변해서 기름지고 맛이 없습니다. 받자마자 드시면 부드럽고 터지는 버터향의 소금빵을 드실 수 있습니다. 꼭 받자마자 그 자리에서 드세요. 시청 감사합니다.